사람의 설레다. 신발끈. 어릴 적엔 새 신을 사면 어머니가 어찌할 줄 몰라 하는 내 앞에 앉아 신발끈을 묶어주곤 하셨어요. 그땐 복잡해 보이는 리본이 어찌 그리 쉽게 내 발 위에 놓이는지 신기했나 봐요. 뛰어놀다 신발끈이 풀리면 냉큼 어머니에게 달려가서 신발끈을 묶어달라고 조르곤 했거든요. 그때마다 어머니는 나무라지 않고 다시금 신발끈 묶는 방법을 알려주곤 하셨어요. 두 줄을 동그랗게 말아서 보통의 매듭처럼 묶으면 된다고. 그러면서 꼭 한번 리본을 푸는 모습을 보여주시곤 했는데 풀리는 건 또 얼마나 쉽게 풀리는지. 처음 리본을 풀어봤을 때가 언제인지 기억은 나지 않지만 한동안 가시지 않는 여운을 남긴 건 분명해요. 줄 한 가닥만 살짝 당기면 스르륵하고 풀려버리는 걸요. 잘못 밟기라도 하면 하나였던 리본이 두 줄이 되어서 길 잃은 나비처럼 날아다녔죠. 완전히 신발끈을 묶고 풀 줄 알게 되고 난 후에는 제자리에 앉아 몇 번이나 신발끈을 만지작거린 적도 있어요. 이렇게 쉽게 묶이고 풀리는 걸 그렇게 어려워했다니 같은 생각을 하면서요. 나는 이제 운동화보다 구두를 더 자주 신고 신발끈은 얼마든지 혼자서 묶을 수 있지만요. 그런 생각을 하곤 해요. 어린 날 내게는 가장 큰 난제였던 발등의 신발끈처럼 지금 우리도 각자의 신발끈을 앞에 두고서 끙끙대는 건 아닐까 하고요. 실은 줄 한 가닥만 당기면 되는 일인데 그걸 아직 모르고 있는 게 아닐까 하고요. 그럼 신발끈이 풀린 채로 뛰놀고 있는 아이가 생각나서 웃음 짓곤 해요. 발등에 나비 두 마리를 매달고 뛰노는 아이요. 여러분이 지금 어떤 매듭을 마주하고 있고 어릴 적 신발끈을 묶게 되기까지 얼마만큼의 시간이 걸렸는지 모르지만 우리는 이제 모두 신발끈을 묶고 풀 수 있는 사람이 됐잖아요. 그러니 이렇게 생각해 보기로 해요. 오늘의 우리는 걱정 대신 신발끈이나 한번 풀었다 묶어보고 오늘도 한 발짝 나아가면 되는 거라고. 불안. 다들 바쁜 걸음으로 걷는다. 버스를 탈 때나 횡단보도를 건널 때, 계단을 오를 때도. 나만 그 자리에 멈추어 버리면 사람들은 다들 멀찍이 가버릴 것만 같아. 작은 방의 침대에 지친 몸을 뉘어 있어도 밖은 여전히 바쁠 것만 같아. 멈춰 있어도 될까? 나만 느린 게 아닐까? 어쩔 때 날 수 없는 불안함에 다가오는 밤이 밉게 느껴지기도 할 거야. 하지만 다들 그렇더라. 모두 불안에 떨며 살고 있더라고. 나를 지나쳐가는 바쁜 사람들도 또 저기 빛나 보이는 누군가도 삶이 고단한 나를 돌아봐 주지 않는다고 원망하지 않아도 돼. 실은 많은 사람이 무엇을 위해서 어디로 가는지도 모른 채 세상에 쫓기며 살아가고 있거든. 그 와중에도 내 삶을 들춰내서 헤집어대는 사람은 오만하거나 제 삶을 돌보지 못하는 사람일 테지. 어쩌면 우리 모두 불안하고 불완전한 존재여서 이렇게 모여 사는 건 아닐까? 이제는 잘하고 있어, 힘내 라는 말 대신 내 곁에 함께 해주는 사람들에게 잘하고 있어, 힘들지? 라고 말해보는 건 어떨까? 등 떠밀고 걸음을 재촉하는 대신 나를 돌아볼 수 있는 한마디를 건넬 수 있는 사람이 돼보는 건 어떨까? 줄기. 자주 걷던 길 골목에 피어있던 꽃이 졌다. 걷던 걸음을 멈추고 얼마간 서서 꽃이 머물다 간 자리를 쳐다본다. 언제쯤 꽃이 졌을까? 줄기는 여전히 꽃송이라도 떠받치고 있는 양 꼿꼿하게 서 있는데 끝이 가벼워진 줄기가 슬퍼 보인다. 허탈해 보이기도 후련해 보이기도 한다. 그렇지만 꽃이 진다고 해서 줄기마저 시들지는 않는다. 꽃을 피우기 위해 사는 건지
살아있기에 꽃을 피우는 건지는 잘 모르겠다. 꽃이 진 자리에 다음 꽃이 들어서려면 한참을 기다려야겠지만 나는 가지마다 줄기마다 피어있던 꽃의 이름을 안다. 짙은 채도로 달큰하게 계절을 알리던 꽃을 기억한다. 이 골목에서 보낼 한 해를 그 기억들로 나겠지. 곱게 뻗은 줄기 주변으로 작은 줄기들이 더 나고 크고 작은 꽃 몇 송이쯤 더 피겠지. 또 언젠가는 저버린 사랑이 슬프다며 내게와 울던 줄기 하나가 있었다. 꽃을 피워낸 줄기는 꽃에 가려 잘 보이지도 않는다. 그간 온 양분을 꽃에 쏟았겠지만 지고 나서는 자신을 보살펴야 한다. 사랑하기 위해서 사는 건지 살아있기에 사랑을 하는 건지는 모르겠지만 꽃이 진다고 해서 줄기가 시들지는 않는다. 다시 몇 개의 계절을 겪고 나면 다음 꽃을 피워낸다. 다행스러운 하루. 어느 날에는 창밖으로 보이는 모습이 그림이나 액자 같다는 생각이 들 때가 있습니다. 창밖으로 보이는 풍경이 마침 마음에 들어차는 날에는 아름다운 미술 작품을 감상하듯 벅찬 마음으로 그 앞에 서 있는 것을 좋아합니다. 매력적인 그림이지 않은가요? 절경이라고 말하기엔 좀 그렇지만 내게도 괜찮은 풍경이 보이는 창 하나가 있습니다. 굳어버린 물감처럼 어느덧 액자가 되어버린 기억 속으로 구름이 날아들기도 하고 하늘이 붉게 물들기도 합니다. 비가 오는 날에는 채도가 아주 낮아지기도 하고 눈이 오면 온통 새하얀 그림이 되기도 합니다. 그렇지만 나는 그곳의 공기를 마실 수도 없고 옷이 젖을 일도 없으며 눈밭에서 뒹굴 수도 없네요. 추억은 액자 속에서 굳어졌지만 그것으로 다행이라고 생각합니다. 대개 창은 안에서 밖을 내다보기 위한 것이니까요. 내가 지니고 살아가는 창 또한 당신을 향한 여러 창 중 하나일 뿐일 테니까요. 또 그것이 바닥까지 닿은 문이 아니라 창문이어서 다행이라는 생각도 합니다. 창문을 통해 나가려면 생각해야 할 것들이 많거든요. 창을 열면 엉망으로 번져버릴 그림을 생각합니다. 오늘은 노을이 조금 짙겠네요. 오늘도 추억의 창이 닫힌 채로 무사히 지나갑니다. 아끼는 그림을 잃지 않는 것을 하루의 위안으로 삼습니다. 당신에게도 부디 다행스러운 하루이기를 바랍니다. 무관심. 무관심은 주는 것도 받는 것도 아닙니다. 관심은 있는 걸 알리지 못해 안달이지만 언제 어떻게 당신에게 전할까 오래 생각하지만 무관심은 그렇지 않습니다. 무관심이란 무언가 있는 것이 아니라 관심이란 게 없는 것이어서 그렇습니다. 애초에 전할 것이 없다는 말입니다. 내게 도통 무관심한 당신에게 나만 관심 있는 상태라면 그건 꽤 슬픈 상황일 겁니다. 그리고 당신의 무관심은 대개 내가 먼저 알아챕니다. 우리는 따로 흥미가 생기지 않는 한 주변의 사물들에 무관심한 채로 살아가고 있습니다. 그런데 사람과 사람 사이의 무관심은 어째서 이렇게 서리빨처럼 찬 느낌이 들까요? 같은 인간이기 때문일까요? 다른 생물들보다 우리는 닮은 점이 많은 생물이어서 그럴지도 모르겠습니다. 그리고 당신께 마음을 갖게 된 순간 나와 많이 닮은 사람이구나 하고 홀로 생각했을 수도 있겠죠. 혹은 억지로라도 마음속으로 당신을 저와 닮은 사람으로 만들었을지도 모릅니다. 당신도 나와 같은 생각일 거라 착각하고 싶어서. 그렇지 않다면 동질감 때문에라도 자신과 닮았다고 생각했던 사람의 무관심은 한순간 한 사람을 세상에서 가장 외롭게 만들 수도 있습니다. 당신의 무관심을 떠올릴수록 봄이 저에게서 자꾸만 달아납니다. 생강차를 끓여야겠습니다. 지나가는 사람. 지나갈 인연은 지나가게 되어 있다.
멋모를 적 내게 머물던 예전의 누군가도 내 등을 토닥이는 지금의 누군가도 스쳐갈 사람은 결국에 스쳐 지나간다. 남을 사람은 알아서 남는다는 게 아니다. 앞으로도 내 곁에 있어 주었으면 하는 사람이 있다면, 소중한 사람이 있다면 앞뒤 재지 말아야 한다. 모두가 저마다의 속도로 저마다의 길을 걷고 있으니 뜸하더라도 안부를 묻고 삶을 나누어야 한다. 요즘 따라 바쁘다거나 원래 그런 사람이라는 흔해 빠진 핑계보다는 잘 지내느냐는 흔해 빠진 안부가 낫다. 그러니 이 글을 읽고 생각나는 사람이 있다면 괜히 머쓱해질 만큼 흔한 인사를 건네보는 건 어떨까? 요즘 어떻게 지내느냐고. 핑계 뒤에 숨어 살다가는 당신도 결국 지나가는 누군가가 되어버릴지도 모른다.